อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาปกเกล้าเกศาปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟัง รายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่าย มีสถานีวิทยุวัดฝายหิน ก็ต้องขออนุโมทนาบุญขอบคุณกับทุกสถานีตี้เชื่อมสัญญาณเกาะสัญญาณในช่วงนี้นะ ก็ต้องขอบคุณผู้ตี้อยู่เบื้องหลังก๋านทำงาน ทุกคนทุกท่านเป๋นอย่างสูงนะ ตี้ได้สนับสนุน ได้ดูแลสถานี โดยเฉพาะตี้ลำปาง น้องนุ่งสุงซอง ลูกศิษย์ลูกหาตี้ทำหน้าตี้นะ เป๋นช่างเทคนิคก็ดี เป๋นเจ้าหน้าตี้สถานีก็ดีนะ ล้วนแต่ทำงานด้วยจิตอาสา ด้วยความเสียสละ ท่าน ผอ. ผู้อำนวยก๋านสถานีก็เป๋นผู้ตี้มีวิสัยทัศน์ ได้ดูแลสถานี ได้นิมนต์ครูบาอาจ๋ารย์มาจัดรายก๋าน หลายรูปหลายองค์ ต้องขออนุโมทนาบุญขอบคุณ ขอหื้อเจริญในหน้าตี้ก๋านงานทุกท่านทุกคนเนาะ ปบปะกั๋นวันนี้วันตี้ 2 เดือนธันวา ศักราชพระพุทธาได้ 2568 พระวสา วันนี้วันอังคารตี้ 2 เนาะ ศรัทธา ก็จะอยู่กับศรัทธาญาติโยมคลื่นสีขาวนั้น 3 ชั่วโมงตวยกั๋นวันนี้ เนื่องจากว่าครูบาอาจ๋ารย์ตี้เกยเข้ารายก๋านตวยกั๋นวันนี้ไปประชุมตี้ชลบุรี เกี่ยวกับเรื่องสิ่งแวดล้อมลูกโลกสีเขียวนะ ท่านพระครูสุจินนันทกิจ ท่านอาจ๋ารย์ตุ๊ลุงแดงก็ติดงานเข้ากรรม ไปอยู่เข้ากรรมอยู่เนาะ แล้วก็ท่านอาจ๋ารย์เสน่ห์กาหลงก็ยังบ่ได้ตอบฮับกำเตื้อ ถ้าอย่างใดก็อาจจะต้องเข้ารายก๋าน 3 ชั่วโมงในค่ำคืนนี้เนาะ ก็หวังว่าจะมีใผสักคนได้มาคั่นหื้อสักชั่วโมงเนาะ แต่ถ้าบ่มีใผคั่นก็ว่ากั๋นยาวไป ศรัทธา เอาละ มาปบปะกั๋นวันนี้เข้าจ๊าหน่อย เพราะได้ติดต่อครูบาอาจ๋ารย์เสียเวลาไปพอสมควร ก็จะปาศรัทธาไหว้พระสวดมนต์ ก่อนตี้จะนำสารธรรมมาสนทนามาอู้จ๋ากั๋นต่อไป กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ไหว้พระสวดมนต์ทำวัตรเย็น เป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยม ต่อไปก็จักได้นำสารธรรมมาสนทนา มาอู้มาจ๋ากับศรัทธาญาติโยม พอสมควรแก่เวลาเนาะ ส่วนเวลาก็อีกประมาณ 30 นาทีนะ ตี้จะได้อู้จ๋าสนทนากั๋น อาจจะแบ่งเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาอีกประมาณ 10 นาทีเนาะ เพื่อจะได้สนทนาสื่อสาร อู้จ๋าซึ่งกั๋นและกั๋น จะได้ฮู้ว่าศรัทธาญาติโยมฟังจากตี้ไหนหม่องใดพ่อง วันก่อนศรัทธา วันจันทร์ตี้ผ่านมา ได้อู้จ๋ากับสิ่งวิเศษต่างๆ ตี้เกิดขึ้นในชีวิตของเฮา ตี้บางครั้งบางที เฮาก็หลงลืมไปว่า โอ้ เกยปรารถนา เกยต้องก๋านสิ่งนั้นสิ่งนี้ พอได้สิ่งนั้นมาก็หลงลืมไปเนาะ หลงลืมไปว่าทำหื้อเฮามีความสุข มีใจ๊ชีวิตอย่างมีความสุข มันวิเศษกับชีวิตเฮาประก๋านใดพ่อง แม้กระทั่งเรื่องง่ายๆ เนาะ ศรัทธา เรื่องน้ำ เรื่องไฟ เรื่องถนนหนตาง เรื่องความสะดวกสบาย จิปาถะตี้เฮาได้เกิดขึ้นในชีวิตของเฮา ทำหื้อชีวิตของเฮาสะดวกสบายขึ้น ศรัทธาญาติโยมบางคนบางครั้งบางที ก๋านพัฒนาประเทศชาติบ้านเมือง เปิ้นก็อยากจะหื้อประเทศเฮาพัฒนา สาธารณูปโภค สาธารณูปการต่างๆ ชีวิตนะ วิถีชีวิต ก๋านดำเนินชีวิตของคนเฮา นักปกครองเปิ้นก็ต้องก๋านพัฒนาหื้อสิ่งต่างๆ เหล่านี้มันดีขึ้น มันสะดวกสบายขึ้น สมัยก่อนเนาะ สมัยก่อนเมื่อหลายปี๋มาแล้ว 60-70 ปี๋ผ่านมา ในฮั้วในเวียงเปิ้นก็จะมีไฟฟ้า มีแสงสว่าง ปี้น้องคนบ้านนอกเฮานี้บ่มีแสงสว่างเหมือนในฮั้วในเวียงเปิ้นเนาะ ในมีก๋านมีงานก็จุดตะเกียงเจ้าพายุ มีงานศพเปิ้นจุดตะเกียงเจ้าพายุกั๋น บางทีก็บ่มีตะเกียงเจ้าพายุก็ดังไฟ อาศัยก่อฟืนก่อไฟ ต๋ามกมยองๆ แยงๆ สมัยก่อนมืดเนาะ บ้านเมืองเฮา เฮาอยู่บ้านนอกนี้ ถ้าใผจ๋ำได้ก็จะเป๋นแบบนั้น แต่ ณ ปัจจุบันนี้มันแจ้งลึงตึงบ้านตึงจองตึงถนนหนตาง อี่ป้ออี่แม่ตังหลาย ถนนหนตางจะไปจะมาในสมัยก่อนก็บ่ใจ้สะดวกสบายอย่างปัจจุบันนี้ จะไปไหนทีนี่ศรัทธาเหย ถ้าหน้าฝนนี่นะ ขึ้นรถนี่เปลี่ยนกั๋นขึ้น เปลี่ยนกั๋นขึ้นนะ บ่าเดี่ยวก็ลงมาเข็นรถแหมอะนะศรัทธา รถติดหล่มติดเขาติดดอย เดินรถไปบ่ได้ จ้วยหนุนล้อ จ้วยเข็น จ้วยยู้ จ้วยจัก จ้วยจูงไป ไปตี้ดีๆ ก็เถิงจะได้ขี่ เพราะถนนหนตางลำบาก ข้ามหนองห้วยหนองคลองบึงไป แต่ปัจจุบันนี้ศรัทธาญาติโยม ก็มีก๋านตัดถนนหนตาง บ่ต้องข้ามตางมีน้ำนะ ไปตางตี้มันเป๋นตี้บ่มีน้ำ ไต่สันไต่ดอยไปนะ ข้ามไปต่ออำเภอ จากหมู่บ้านไปตำบล ไปอำเภอ ไปจังหวัดนะ ถนนเชื่อมกั๋นหมดศรัทธา สมัยก่อนถนนเชื่อมระหว่างจังหวัดก็เป๋นถนนสองเลน ปัจจุบันนี้ โอ้ สบายมากนะ เป๋นถนนสี่เลน วิ่งจ๊าอยู่ตางซ้าย วิ่งไวอยู่ตางขวา นี่ แซงกั๋นก็บ่อันตรายนะ แต่สมัยก่อนนี้ต้องผ่อก่อน ถ้าสองเลนนี่ตังหน้ามากำมา แซงไปดีบ่ดีติดโก้งนะ จ๊ะเอ๋ใส่กั๋น โจนกั๋นไป ปัจจุบันมันก็สะดวกสบายขึ้น ถนนจากถนนลูกรัง อี่ป้ออี่แม่คงจะมีประสบก๋ารณ์เกี่ยวกับก๋านไปตี้ไหน ไปตางถนนลูกรังนะ ถ้าอ้าปากแล้วงับปากบ่ได้ มันจั่งใด อ้าปากแล้วงับปากบ่ได้ ขี้ทราย ขี้ฝุ่น ขี้ดิน มันเข้าไปในปากศรัทธา งับปากมาขอบแขบขอบแขบอะเนาะ หน้าหัวนี่เต้า ถ้ามาในเวียงเปิ้นฮู้เลยเนี่ย จากแจ้ห่ม จากวังเหนือ จากเมืองปานมานี่ ผมแดงปะลึปะลึงอะเนาะ ผ่านตางสายนั้น สมัยก่อนบ่ได้ลาดยาง เป๋นตางลูกรัง เขาก็วิ่งกั๋นว่านมา รถวิ่งไปตวยก้นกั๋นนี่ ปะโตโตโตเนาะ ศรัทธาเหย ควันมุมขุ่นมุม มุม มุม มุมไปนะ ตวยกั๋นไปอย่างอั้น สุนกั๋นไป หัวแดงสะปึ้งสะปังอะ เอาผ้าเสื้อตี้นุ่งมานี่ มันตึงมีก้าฝุ่นอะเนาะ ศรัทธา ตบกำนี่ฟุ้งเลย นี่ถนนหนตางในสมัยก่อน เดินต้าเดินตางไปตี้ไหนลำบาก แต่ปัจจุบันอี่ป้ออี่แม่ตังหลาย หนตางกว้างตวย เรียบตวยนะ บ่มีขรุขระ แต่ว่าเป๋นหลุมเป๋นบ่อน้อยเดียด จมนะ จมปอแจ้งเปิ้นแหม โอ้ มันตึงบ่ทา มันบ่หันกา อบต. ก็ได้นะ เทศบาลก็ได้ กรมตางหลวงก็ได้ นายอำเภอก็ได้ ตึงบ่มีใผมาพัฒนาเนี่ย ศรัทธา ความเจริญมันเกิดขึ้นรวดเร็ว จ๋นบางครั้งบางทีเฮาจ๋ำอดีตบ่ได้แล้ว พอมาอยู่กับปัจจุบันนี้นะ ก็มาโหยหาต้องก๋านว่าหื้อปัจจุบันนี้มันสะดวกสบาย หื้อมันสะดวกสบายจริงๆ อี้เนาะ พอมันอะหยังตี้มันบ่สะดวกสบายก็เป๋นเดือดเป๋นร้อนนะ คนสมัยก่อนอยากจะได้หยังต้องอดทนเอา นะ จะไปซื้อของอะหยังสักอย่างนี่กึ๊ดได้เป๋นเดือน บางทีเป๋นปี๋ปู้น ศรัทธา ถ้าไม่เป๋นปี๋ก็เกียมเงินก่อนนะ จะออกจากบ้านนอกเข้าไปซื้อของในเวียง เกียมเงิน เกียมสตางค์ครบแล้วกาเดินทางเข้าเวียงมาซื้อ ใจ๊เวลา ใจ๊เวลาในก๋านเตรียมก๋านในเรื่องต่างๆ เมิน ศรัทธา แต่ปัจจุบันนี้อะหยังก็รวดเร็วไปหมดนะ อยากได้ของอะหยังก็บ่จ๋ำเป๋นต้องเข้ามาเวียงก็ได้ ศรัทธา บ่ต้องมาเลือกซื้อเอา บ่ต้องมาติ๊กกาดตี้ร้านค้าเลย เปิดผ่อในอะหยัง ในแอปต่างๆ เนาะ แอปช้อปปี้ก็ดี ลาซาด้าก็ดี ติ๊กต็อกก็ดี เพจของเครื่องมือช่างกา ไอ้ความงามกา ยากา นี่มันมีหมดอะเนาะ นะ สนใจ๋ชอบใจ๋ผ่อแล้ว โอ้ คนใจ๊นักเหมือนกั๋น เปิ้นบอกว่าใจ๊ดี ร้านตี้เฮาสนใจ๋นี้บ่ขี้โกง เนี่ย บ่ขี้โกง ซื่อสัตย์ดี ก็สั่งมาใจ๊โดยบ่ต้องออกเดินทาง 2-3 วันก็เถิงแล้ว ถ้าอยู่ในเมืองก็วันเดียวก็เถิงกั๋น เนี่ย ศรัทธา กับข้าวกับป๋า โอ้ กิ๋นข้าวอย่างลำๆ ลูกอยากจะกิ๋น ส่งไปวันเดียวได้ละ ใส่ตู้แจ้แข็งไปเหียนะ ใส่กล่องใส่อะหยังไป อาหารไปเถิงปู๊นก็สดๆ กิ๋นได้สำบาย อันนี้คือความสะดวกสบายตี้เฮาได้ในปัจจุบันนี้ ซึ่งหลายๆ คนได้รับความสะดวกสบายต่างๆ แล้วก็ลืมไปว่ากว่าตี้เฮาจะมีวันนี้ได้นั้น เฮาเกยตุ๊กข์ยากเกยลำบากมาก่อน อย่างตี้อู้ตะวานั้น มีผู้ตี้เปิ้นมีความฮู้สึกดีมาก เวลาหันก๊อกน้ำเปิ้นมีความสุข เปิ้นอยากจะล้างมือตี้ก๊อกน้ำนะ ล้างมือก็ใจ๊อย่างประหยัด เปิดก๊อกน้อยๆ หื้อมันก่อยๆ หยดลงมา เอาสบู่เข้าถูก่อยๆ ล้างอย่างมีความสุข บอกว่ามีความสุขตี้สุดตี้ได้หันก๊อกน้ำ เพราะอะหยังเป๋นอย่างนั้น เปิ้นก็ย้อนระลึกไปว่า อู้ อยู่บ้านนอกสมัยก่อนนั้น จะได้ใจ๊น้ำเตื้อนึ่งนี่ต้องกระบวนก๋าน เริ่มจากหาภาชนะมารองรับน้ำนะ แล้วก็ไปตักเอาน้ำตี้ต้าหนองคลองบึง ถ้าน้ำขุ่นก็ต้องตักใส่ถังหื้อเต็มเรียบร้อย เอาสารส้มเข้าแกว่ง สารส้มเข้าแกว่ง ศรัทธาญาติโยมก็เอามาใจ๊เยียะหยังได้ แต่เอามาล้างหน้าล้างต๋าบ่ได้เนาะ มันแมะขี้ต๋าติดกั๋นเป๋นเจิบปู้นละ นี่ มันลำบากขนาดนั้นแล้ว สมัยก่อนนั้นมันบ่หามีก๊อกน้ำก๊อกเนิ้มหยังเนาะ ถ้าจะมีก็อยู่ในเมืองใหญ่ๆ มี แต่ว่าบ้านนอกคอกนาเฮานี้มันบ่มีระบบประปา ระบบประปาบ่มี ประปาภูเขาก็ดี หรือว่าแม้กระทั่งปั๊มน้ำในบ้านในจองเฮาก็บ่มีหรอกเนาะ ก็อาศัยอย่างใด ศรัทธา ต้องอาศัยจากอันก๋านตักเอา ไปตักเอา ใจ๊บ่าใจ๊แฮงไปตักเอามา น้ำบ่อนี่ก็ โอ้ เปลี่ยนกั๋นเข้าเปลี่ยนกั๋นออก ตักน้ำบ่อ บ้านใผมีน้ำบ่อ คนก็ไปออกั๋นหั้น ตักน้ำใส่หม้อใส่ไห เอาไว้ใจ๊ เอาไว้กิ๋น เอาไว้บริโภคต่างๆ แต่บ่าเดี่ยวนี้บ่ต้องแล้ว ศรัทธา บ่มีนะ ไปตักน้ำบ่อนี่หันยากแล้ว ถ้าจะหันก็นู่น ไปประเทศเปื้อนบ้าน บางประเทศตี้เปิ้นยังฮักษาของเก่าไว้อยู่ เหมือนกับบ้านเฮาเมื่อสมัย 30-40 ปี๋ก่อนน่ะนะ ในประเทศบางประเทศยังมีก๋านตักน้ำต๋ามแหล่งน้ำ เอามาใจ๊ในบ้าน เหมือนกับบ้านเฮาสมัยก่อน มีกระป๋องกระแป๋งก็ไปตักน้ำมา แม่ฮ้างนางสาว สาวน้อย ลูกหลานไปตักน้ำมาใส่หม้อใส่โอ่งใส่ไห อันนี้ก็ยังมีอยู่วิถีชีวิตแบบนี้ แต่หมู่เฮาตังหลายส่วนใหญ่ก็ก้าวข้ามผ่านวันวัยเวลานั้นมาแล้วเนาะ ได้รับความสะดวกสบาย เปิดก๊อกน้ำก็ใจ๊ได้เลยเนาะ น้ำกิ๋นน้ำใจ๊ ห้องน้ำห้องท่านี่ โอ้ ศรัทธาญาติโยม สะอาดสะอ้าน บ่ต้องไปนั่งหื้อยุงขบต๋ามปะเหล่าปะลอมนี่ นั่งสบาย บ่มีใผฮู้ใผหันนะ บางคนนี่ในห้องน้ำก็มีแอร์พร้อมนี่ ศรัทธา มีตั๋วดูดอากาศ มีแอร์ มีน้ำหอมหอม นั่งอยู่ในห้องน้ำ สมัยก่อนถ้าอยู่ต๋ามโคต๋ามเลานี่ ปะโถเนาะ ศรัทธา น้ำต่ำ น้ำแต๊ง น้ำเกียว แล้วก็กลิ่นตี้มันถ่ายเก่าถ่ายใหม่ไปเปาะกั๋นอยู่หั้นเนี่ย ก็ส่งกลิ่นขึ้นมา ก็ทำหื้อบรรยากาศในก๋าน ในก๋านไปห้องสุขาสมัยก่อนกับสมัยปัจจุบันแตกต่างกั๋น ห้องสุขาในสมัยนี้ศรัทธาเต้า บอกอู้ง่ายๆ บอกตรงๆ แหละว่า บางตี้บางแห่งฮักษาความสะอาดดีมาก แทบจะเข้าไปนอนได้เลยอะเนาะ เออ นี่ เพราะอะหยัง เพราะว่าคนในยุคสมัยนี้หื้อความสำคัญกับสิ่งเหล่านี้ ทำหื้อสะอาด สิ่งใดตี้มันสกปรก ถ้าเฮาทำสะอาดมันก็น่าใจ๊น่าสอย นี่อี่ป้ออี่แม่ตังหลาย ถ้าเฮานึกเถิงสิ่งเหล่านี้นี่ มันมีก๋ำลังใจ๋ มันมีความสุข มันได้หันว่า โอ้ ชีวิตนี่มันช่างวิเศษเหลือเกิน เฮาได้ปบปะสิ่งตี้วิเศษมากมาย โดยเฉพาะเฮาเกิดตี้ประเทศไทย ศรัทธาญาติโยม ประเทศไทยนั้นเป๋นประเทศตี้มีวิถีชีวิตนะ หลากหลาย แต่ว่าส่วนใหญ่ก็จะยึดถือเรื่องความสงบ เรื่องความสามัคคีของคนในชาติในแผ่นดิน มีสถาบันกษัตริย์เป๋นตี้ยึดเหนี่ยว แล้วก็ศาสนา โดยเฉพาะศาสนาพุทธ ซึ่งเป๋นศาสนาตี้คนส่วนใหญ่นับถือตั้งแต่อดีตจ๋นปัจจุบัน มีประชากรตี้เป๋นชาวพุทธเยอะ ศรัทธา มีศาสนาอื่นประปรายตี้เข้ามา คนนับถือเนาะ ซึ่งก็มีเฮา ก๋านตี้เฮามีพุทธศาสนาเป๋นศาสนาประจ๋ำชาติ เป๋นศาสนาตี้เป๋นหลักในก๋านดำเนินชีวิตของคนในชาติ วิถีชีวิตต่างๆ ส่วนใหญ่ก็จะอิงกับวัฒนธรรมพุทธศาสนา อันนี้นับว่าเป๋นความโชคดีของเฮา พุทธศาสนาสอนในเรื่องของเรื่องความเมตต๋า เรื่องก๋านหื้ออภัย เรื่องก๋านหื้อตาน เรื่องก๋านฮักษาศีล เรื่องก๋านเจื้อด้วยศรัทธา ศรัทธาด้วยปัญญา มีศรัทธาตี้ประกอบไปด้วยปัญญา บ่เจื้อ บ่หื้อเจื้ออย่างตี้งมงาย นี่ศรัทธา ก๋านตี้เฮามีวิถีชีวิตเป๋นชาวพุทธ เป๋นวิถีพุทธ วิถีไทย ก็ทำหื้อชีวิตของเฮามีความสงบสุข คนไทยตี้จะมีข่าวรุนแรงอย่างต่างประเทศ ก๋านก่อกบฏก้าอะหยังก้านี่ค่อนข้างจะมีน้อยนะ บ่ได้หมายความว่าบ่มี ก็อาจจะมีความคิดเห็นตี้แตกต่าง และก็เกิดเหตุก๋ารณ์ตี้อย่างตี้เฮาได้ติดต๋ามก๋านเมืองในช่วงเมื่อ 10 กว่าปี๋ก่อนตี้ผ่านมา ความเห็นตี้แตกต่างอย่างนั้นมีขึ้น แต่ว่าสุดท้ายโดยความเป๋นคนไทย สุดท้ายก็ฮู้รักสามัคคี กลับหันหน้ามาอู้กั๋นเจรจากั๋น สงบศึกนะ มีสันติภาพเกิดขึ้น บางประเทศนี่ห้ำหั่นกั๋นจ๋นเศรษฐกิจและชีวิตของประชาชนสูญหายเสียหายกั๋นนัก แต่ประเทศไทยของเฮาก็ถือว่าโชคดี ตี้เฮามีพระพุทธศาสนาเป๋นแก๋นก๋าง เป๋นแก๋นหลักในก๋านดำเนินชีวิตของประชาชนในประเทศ เป๋นความโชคดี เป๋นวาสนาของเฮาตี้ได้เกิดในแดนดินถิ่นนี้นะ ตี้เรียกว่าประเทศไทยนี้ มีวิถีชีวิตตี้มีความสุข มีความสุข มีชีวิตตี้เรียบง่าย ศรัทธา มีสิ่งตี้อำนวยความสะดวกพอสมควร เถิงจะบ่นักจากประเทศใหญ่ อย่างประเทศใหญ่ๆ ตี้เปิ้นเรียกว่าประเทศเจริญแล้วเนาะ ศรัทธา แต่ก็ว่าถือ ถ้าเฮาอู้เถิงว่าแตกต่างจากในอดีตเก่าสมัยก่อน ก็อันนี้ก็แตกต่างมากมาย จ๋นเห็นได้ชัดสิ่งตี้เกิดขึ้น เฮาต้านเจ้าตังหลายควรจะระลึกเถิงความโชคดีของหมู่เฮาตี้เฮาเกิดมาเป๋นมนุษย์ พบพระพุทธศาสนา มาอยู่ใต้ร่มบารมีสมภารของมหากษัตริย์ไทยหลายๆ พระองค์ ประเทศเฮาก็ถือว่าเป๋นอู่ข้าวอู่น้ำ ศรัทธา คนบ่นักหนาเกินไปนี่ก็บ่อดอยากปากแห้ง มีกิ๋นเนาะ มีกิ๋น มีกิ๋น มีใจ๊ พออยู่ได้ต๋ามอัตภาพนะ แล้วชีวิตตี้ผ่านมาของหมู่เฮา ของศรัทธาอี่ป้ออี่แม่ตังหลาย ลองกึ๊ดผ่อเนาะ เฮา เฮาอยู่ได้ฮับความสุขในพื้นตี้ในประเทศนี้ เฮามีความสุขอยู่ในครอบครัว อยู่ในหมู่บ้าน อยู่ในชุมชน อยู่ในประเทศชาติของเฮานี้มีความสะดวกสบายหลายๆ อย่างตี้เฮาได้ฮับ เฮาควรจะภูมิใจ๋ เฮาควรจะขอบคุณ ขอบคุณกับสิ่งต่างๆ ตี้เกิดขึ้นนะ ในประเทศของเฮา ขอบคุณตั๋วเฮานะ ตี้เกิดมาในประเทศชาตินี้ แล้วก็ได้ร่วมพัฒนากับเปื้อนพ้องน้องปี้ กับผู้บริหารต่างๆ ร่วมพัฒนาอย่างใดก็เฮานี่แหละเนาะ ได้เสียภาษีอากรต่างๆ เสียภาษี เฮาซื้ออะหยังอย่างนึ่ง เปิ้นบวกภาษีไปหมดอะ ศรัทธา เงินตี้เอามาพัฒนาประเทศก็เป๋นเงินตี้มาจากภาษีของประชาชน ตี้เฮาได้เสียหื้อกับรัฐ ผ่านก๋านซื้อจั๊บจ่ายซื้อของก๊าอะหยังต่างๆ ในชีวิตประจ๋ำวันของเฮา คนทำก๋านทำงาน คนทำก๋านทำงาน วัยทำงานต่างๆ ตี้ทำงาน ก็ถูกหักประกั๋นสังคม หักนู่นหักนั่นหักนี่ ศรัทธา เสียภาษีเหมือนกั๋น เสียภาษีรายได้ตวย เสียภาษีอย่างต่างๆ เปิ้นก็เอาเงินตี้เฮาเสียภาษีนี้มาพัฒนาประเทศ มาพัฒนาประเทศ เฮาจะสังเกตหันว่าประเทศไทยของเฮา ถ้ามีอะหยังเกิดขึ้นตี้จะเป๋นความรุนแรง จะเป๋นความร้าวฉานอะหยังต่างๆ จะเกิดบ่เมิน ศรัทธา เกิดบ่เมินเหมือนต่างประเทศ เหมือนประเทศอื่นๆ เวลาเกิดหยังขึ้นก็ โอ้ ศรัทธา กว่าจะฟื้นตั๋วได้ กว่าจะกลับมาปรองดองกั๋นได้นี่นะ ใจ๊เวลาเมิน เสี้ยงสูญเสีย เสียหายไปเยอะนะ ฆ่ากั๋น ทำร้าย ทำลายล้างซึ่งกั๋นและกั๋น เนี่ย อย่างเฮาได้ยินข่าวคราวอยู่ทั่วทุกมุมโลกอยู่ในขณะนี้ ตี้เป๋นปัญหาในก๋านห้ำหั่นฆ่าฟันกั๋น ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ถ้าเฮามองในมุมนี้เนาะ เฮาจะหันว่า โอ้ ชีวิตของเฮานี้ มันดีแค่ไหนเต้าใดแล้ว ตี้เฮาได้เกิดมาเป๋นมนุษย์ ได้มีโอกาสพบกับพระพุทธศาสนา ได้สร้างบุญญาบารมีอยู่ในผืนแผ่นดินตี้อุดมสมบูรณ์ บางคนก็ โอ้ เดือดร้อนน้อยเนื้อต่ำใจ๋ เกิดมาตุ๊กข์ เกิดมาจ๋น ลำบากชีวิต ตื้อม่วน อยากจะต๋ายเหียแต๊นะ กึ๊ดผ่อเต๊อะเนาะ ต่างชาติ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย น้ำบ่มีกิ๋น บางประเทศละอ่อนเกิดมาบ่มีอาหารกิ๋น พร้อมต๋ายไปในตี้สุด เหลือแต่กระดูก หนังติดกระดูก เสียชีวิตไปอดอยาก บ่มีน้ำกิ๋น บ่มีข้าว บ่มีอาหารกิ๋น ตี้เปิ้นเกิดในประเทศตี้มีสงครามก็ดี ประเทศตี้ยากจ๋นก็ดี อันนี้ศรัทธาเฮาต้อง ถ้าเฮามองอย่างนี้ เฮาจะได้มีความฮู้สึกว่า โอ้ ชีวิตแต่ละวัน แต่ละวันของเฮาต้านตังหลาย มันวิเศษสักเปียงใด อย่างบ่าเดี่ยวนี้เนาะ จะอู้กับลูกกับหลาน จะอู้กับอี่น้องกำ มีเรื่องโน้นเรื่องนี้จะอู้กั๋น บ่ต้องรอเถิงสิ้นปี๋ตี้มันจะกลับมา ยกหูโทรศัพท์หากั๋น อี่น้อง อู้กั๋น สอบถามความเป๋นอยู่ต่างๆ สอบถามเรื่องโน้นเรื่องนั้นเรื่องนี้นะ ศรัทธา แป๊บเดียวหันหน้าหันต๋ากั๋น นี่คือโลกยุคใหม่ ยุคสมัยใหม่ แล้วก็บ่าเดี่ยวนี้มันมีเป๋นเข้ามาสู่ยุค AI ศรัทธา ปะโธ่ เดือดร้อนเหมือนกั๋น AI AI มันก็หันแป๋งเหมือนคนตะเนาะ แล้วบ่าเดี่ยวเปิ้นบอกว่า AI นี่ คนนี่เปิ้ง AI นะ ศรัทธา เปิ้งสมองของ AI คนตังหน้านี้จะบ่จักจะจดจ๋ำอะหยังแล้วนะ บ่เข้าใจ๋หยัง บ่ฮู้หยัง ถาม AI AI นี่มันไว้วิเคราะห์ผล ประเมินผลเรื่องต่างๆ บันทึกข้อมูลต่างๆ ไว้กับตั๋วของมันหั้นหมดนะ ไอ้ AI นี่ศรัทธา อี่ป้ออี่แม่ตังหลาย เปิ้นบอกว่ายุคตังหน้าตี้จะไปตังหน้านั้นจะเป๋นยุค AI ถ้าใผเล่น AI บ่จ้างทำ AI บ่ได้นี่ ตกยุคตกสมัย อาตมาถ้าจะมาตกยุคกับเปิ้นยุค AI เนี่ย ศรัทธา ตึงมันมีใจ๋ใค่เล่นนะ กับ AI กับหยังเนี่ย เขาเอาแป๋งภาพ เอาสร้างภาพ เอาเยียะโน่นเยียะนี่ เอามาพากย์หนัง เอามาฮ้องเพลงได้หมดนะ แม่งเอไอนี่ เนี่ย ต่อไปตางหน้านี้ ก๋านก๊าก๋านขายมันใจ๊เอไอกั๋นไปนักอะ โฆษณาสินค้าไปเดี๋ยวนี้นะ ศรัทธา โฆษณาขายสินค้าเอาเอไอมาทำ ภาพเอไอ วันก่อนหันตุ๊เจ้ากลุ่มนึ่งนะ เดินไปบิณฑบาตตี้บ้านโยม โยมปิดประตูเหียนะ เคาะประตู โยม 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 พระมาบิณฑบาตใส่บาตรด้วย มันเป๋นภาพเอไอ คนตี้บ่เข้าใจ๋ก็ว่า โอ้ ตุ๊เจ้าทำรุนแรง มีกิริยาอาก๋านบ่เหมาะสม ความจริงบ่ใจ้ มันเป๋นเอไอ มันแป๋งเอา ศรัทธา มันผ่อ เดี๋ยวนี้มันเอาเอไอ เอาแป๋งแมวอู้กั๋นอะ อย่างกับคนอู้กั๋นนี่ แมวอู้กั๋น หมาอู้กั๋นกั๋นเนี่ย ตี้เฮาไปหันภาพตี้แปลกๆ นี่ ศรัทธาจะไปเจื้อว่ามันเป๋นภาพจริง มันเป๋นภาพเอไอตี้เขาสร้างเขาแป๋ง แต่มันก็เหมือนแต๊ๆ เนาะ อี่ป้ออี่แม่ตังหลาย เหมือนนะ ขยับปากอู้กั๋นนี่เหมือนเลย เหมือนกับเป๋นเรื่องจริงอะ ตี้อู้จ๋ากั๋นนะ อันเนี้ยเป๋นยุคเอไอ อันนี้ก็เป๋นสิ่งวิเศษตี้เกิดขึ้นในยุคสมัยนี้ บ่ก่อนเรื่องก๋านบันเทิงก้าอะหยังต่างๆ นี่ ศรัทธาจะดูหนังดูละคร ต้องไปดูหนังกลางแปลงนะ หนังกลางแปลงตี้เปิ้นมาแสดงก้า มาขายยา มาแสดงเก็บวิกเก็บหยังนี่ เข้าไปดูเปิ้น ดนตรีอยากจะหันนักร้องเนี่ย ก็ต้องไปดูตี้เปิ้นล้อม ล้อมแล้วจ้างนักร้องมาร้อง แล้วก็เก็บสตางค์เฮานะ สมัยก่อนเป๋นอย่างอั้น บ่าเดี่ยวนี้ใค่หันนักร้องคนใด คลิกเข้าไป จิเข้าไปในโทรศัพท์ มันตึงออกมาหมด หันหน้าหันต๋า ร้องเพลงอะหยังมีหมด ศรัทธา นี่คือความวิเศษนะ ความวิเศษ ความพิเศษของสิ่งต่างๆ ตี้อยู่รอบตั๋วเฮา ถ้าเฮาหันสิ่งเหล่านี้เป๋นสิ่งวิเศษ เฮาจะใจ๊ชีวิตอย่างมีความสุขนะ อย่างวิเศษเหมือนกั๋น ศรัทธา แต่ถ้าเฮาบ่หันนะ บ่หันความสำคัญของสิ่งต่างๆ เหล่านี้นะ มัวแต่โต้ษโชคชะตาว่า โอ้ เกิดมาเจ็บป่วยม่วยไข้บ่ม่วนแต๊นา เนี่ย บ่อยากจะมีชีวิตอยู่แล้ว อี้นะ ศรัทธา อันนี้แสดงว่าเฮาบ่เข้าใจ๋ในชีวิตตี้มันเจริญรุดหน้ามาอย่างอี้ เฮาบ่ฮู้สึกเถิงสิ่งดีๆ ตี้มีอยู่รอบตั๋วเฮาในทุกๆ วันนี้ สิ่งเหล่านี้ต่างๆ ถ้ามันมีก็ต้องสร้างหื้อมี มีได้อย่างใด คือมันมีอยู่แล้ว เฮาจะทำหื้อมันมี มีตี้เป๋นสิ่งดีๆ เกิดขึ้นกับเฮา ศรัทธา เนาะ วันนี้อู้จ๋าในเสริมเรื่องตะวาตี้อู้ไปตะวา กึ๊ดว่ามันเป๋นเรื่องตี้มีประโยชน์ เลยนำกลับมาอู้จ๋าเสริมนะ ขยายความจากตี้อู้ไปตะวา ถ้าเฮาเข้าใจ๋ว่า โอ้ เนี่ย มันเป๋นสิ่งวิเศษตี้เฮาได้ปบได้ปะกับอะหยังก็แล้วแต่ตี้มันเกิดขึ้น ทำหื้อชีวิตของเฮาดีขึ้น สะดวกขึ้น สบายขึ้น เฮาก็จะได้หันเถิงชีวิตตี้มีค่าเนาะ ชีวิตทุกคนมีค่าหมด ศรัทธาญาติโยม สำหรับทุกๆ คนของเฮาเนาะ ชีวิตของเฮาก็มีค่า มีค่าสำหรับเฮา สำหรับคนในครอบครัว และก็ประเทศชาตินี้ทุกคน ได้ข่าวเรื่องก๋านตี้คนเฒ่าคนแก่บางคนอายุ 70 80 90 โอ้ อยู่บ่ม่วน จากไปโดยก๋านตี้ทำในสิ่งตี้บ่ถูกต้องนะ บ่ได้ต๋ายโดยธรรมชาตินะ ได้ก๋านกระทำหื้อตั๋วเองต๋าย เปิ้นเรียกว่าอัตตวินิบาตนะ ก๋านทำร้ายตั๋วเอง บ่อยากได้ยินข่าวเหล่านี้ ศรัทธาญาติโยม ตี้เกิดกับคนเฒ่าคนแก่หมู่เฮา ก็ต้องกึ๊ดว่าเฮามีอายุยืนนี่มันเป๋นบุญ ทุกวันนี้โลกในยุคนี้ เฮาก็อยู่กิ๋นอย่างนะ บ่เดือดร้อน ศรัทธา ถ้าอู้เถิงว่าเงินเบี้ยผู้สูงอายุ ถ้าเฮาใจ๊จ่ายแบบพอดีพอดี มันก็กุ้มนั้นกุ้มนี้ บางคนนี่ทำบุญ ทำบุญก็ใจ๊เบี้ยยังชีพนี่แหละทำบุญ ศรัทธา แต่อย่าลืมว่าเฮาต้องดูแลเรื่องก๋านกิ๋นก๋านใจ๊ชีวิตของเฮาตวยเนาะ ถ้าเอาหนัวไปใจ๊จ่ายนะ ไปใจ๊จ่ายกับก๋านทำบุญเหียหมด อี่ป้ออี่แม่ตังหลาย โอ้ เถิงเวลามีมา ไปขอคืนบุญตี้ทำมันก็บ่ใจ้ได้เนาะ อันนี้ก็อย่าไปสร้างความตุ๊กข์หื้อกับตั๋วเก่า หื้อกับตั๋วเอง เอาละ ศรัทธา อู้ไปอู้มาก็ผ่อเวลาแล้วนะ ก็แลกเปลี่ยนกั๋นสักนิด กึ๊ดอย่างไรกับสิ่งตี้เกิดขึ้นในชีวิตของเฮาว่ามันวิเศษไหมเนาะ ทุกวันนี้ บ่าก่อนจะไปฮั้วไปเวียงนี่ ต้องขึ้นรถไป บ่าเดี่ยวมีรถส่วนตั๋วใจ๊นี่ สบายขึ้นเยอะนะ ฮู้สึกอย่างใดตี้ชีวิตของเฮามาเถิงจุดนี้ได้ ได้ปบปะกับ อยากไปไหนก็ได้ไป บ่เหมือนสมัยก่อนเนาะ ศรัทธา จะไปไหนเตื้อ จะไปไหนตี้นี้เนาะ มันบ่มีรถส่วนตั๋วมันก็ไปบ่ได้ บ่าเดี่ยวนี้บางคนก็มีรถมอเตอร์ไซค์ คนเฒ่าคนแก่ก็มีรถไฟฟ้านี่ ศรัทธา คนเฒ่าคนแก่เดินบ่ได้ บ่าเดี่ยวก็มีรถไฟฟ้า มันก็สะดวกสบายขึ้นนะ ตั้งนี้ไปจะไปจ่มว่า โอ้ บ่สบาย บ่ม่วนนะ ศรัทธา มันมีสิ่งตี้ม่วนๆ เปอะ ถ้าเฮาฮู้จักมองเนาะ เอาละ ศรัทธา ก็จะปั๋นเวลาหื้อศรัทธาได้โทรเข้ามาเนาะ วันนี้เบอร์เดิมโทรได้แล้ว 0808844173 0808844173 เอ้า ใผสะดวกโทรมาได้เลยเนาะ 0808844173 0808844173 0808844173 สถาพร 0808844173 อ้าว ศรัทธา ใผสะดวกก็โทรมาอู้มาจ๋ากั๋นได้เนาะ 0808844173 เจริญปอนแม่บัวลอย เจ้า ไหว้สาเจ้าต้าน เจ้าแม่ อันนี้ก็จะสร้างปฏิทินนะเจ้า เอาเต้าใดแม่ มันมีนี่ เขาสั่งมานี่ 11 เล่ม 11 เล่มได้เกยเจ้า เจ้า มันเล่มเต้าใดนะต้าน เต้าปี๋แล้วนะแม่ 30 นะเจ้า อ๋อ เต้าเดียวกั๋นล่ะ เจ้า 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 แต่ก็ วันตี้ 25 26 หลวงปู่จะมาเตียน วันตี้ 25 อ๋อ ไปเอากั๋นหั้นกั๋น เออ เอานี่สะดวกดีเนาะ เอาตี้อันวิทยาลัยสงฆ์นะ วันตี้ 25 ใจ้ เปิ้นตั้งธรรมหลวง หลวงปู่มาเตสน์อี้แม่ อ๋อ เจ้า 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 เนี่ย เจ้า ตำรวจเอาปฏิทินมาตวยแหะเนาะ เจ้า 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 ตกค้างกับใผบ่ได้ก็ก่อยว่ากั๋นหลังจากนั้นเนาะ เจ้า ได้ค่ะ เจ้า เจ้า สาธุค่ะ สาธุ สาธุ ศรัทธาแจ้งข่าวนะ โยมแม่บัวเย็นจันทบ วันพรุ่งนี้เจอกั๋น นิมนต์บิณฑบาตตี้บ้านศรีหมวดเกล้านะ แล้วก็จะลวดไปหนองยางตวย แม่ย่าพัด วงศ์พรหมสายฟังอยู่ก็จ๊ะ ถ้าฟังอยู่รายงานตัวด้วย แม่ย่าพัด วงศ์พรหมสาย อ่ะ ศรัทธาญาติโยม 0808844173 เน้อ อากาศวันนี้ก็ดีขึ้นเนาะ บ่ปอหนาวสักตะหือ แต่ก็หนาวยังบอกสบายๆ เนี่ย ถ้าทำปอนักเต้าใด เออ หนาวมอก สบายๆ อ้าว จะใดพ่อง ดีขึ้นแล้วยัง เป๋นจังหวัด เออ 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 เป๋นหยัง เป๋นหวัดเนาะ อ๋อ เจ้า เออ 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 เจ้า เป๋นหวัดเนาะ หวัดบ่ได้เนี่ยก้า บ่ใจ้โควิดก้า โควัด โควัด โอเค อ่ะ ดูแลตั๋วเอง กิ๋นต่อไป กิ๋นน้ำอุ่น กิ๋นฟ้าทะลายโจรพ่องเด้อ สาธุเจ้า บุญรักษาปั๋นกั๋น คนน้อยแม่บัวขี้ทะโป บ้านจูดหลวง เจ้า ว้สาเจ้าต้าน เจ้าแม่ แม่สุมาตย์ประคำอะ เออ ไปหลายตี้ละ เพราะว่าจะให้แวะทำมันธุระในยังอยู่อะ เออ เออ ได้ เดี๋ยวก็ เออ ไปรอก่อนเนาะ เออ อ๋อ เจ้า พระอาจารย์อุทัย ภิญโญ อุทัย ภิญโญ อาจ๋ารย์รุ่นใหม่ดี เข้าท่าดี อัน รวดเร็วทันใจ๋ เปิ้นเป๋นน้อง เขยของแม่ แม่ไลบุญธรรมน่ะ เจ้ากั๋น นั่นน้องสาวแม่ไลบุญธรรมน่ะ อ๋อ เหรอ ฮะ เหรอ เออ เออ แม่ไลกะ เออ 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 เป๋นน้องเขยแม่ไลบุญธรรม อ๋อ มัน เจ้า เจ้า แม่ปุ้มน่ะ เออ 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 ดีกะ อันนั้น อันนั้นกะอัน คุณครูสุมนทา เจ้า ได้ ซอย ดีละ อันนั้นแม่ของคำ ชัยเวียน เออ จ้วยกั๋นเนี่ย กั๋นนี่ไปเนาะ เออ ใก้ๆ เดี๋ยวก็ประกาศเนาะ เจ้า เจ้า สาธุเจ้า เจ้า เจริญปอนปี้น้องหาดปูด้าย ฮะ บ่ได้ยินที ได้ยินทีสักทีหน่อย เออ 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 เดี๋ยวก่อน เดี๋ยวถ้าตั้งสถานีใหม่ยินทีแล้วครับนี่ ก่ำลังทำเรื่องจะตั้งเสาสัญญาณตั้งสถานีอยู่ไหม เจ้า อดเอาก่อนเด้อ สาธุ สาธุ โยมแม่ แม่ลุน แม่ลุนเตยา บ้านหาดปูด้าย มันจะเตยาขึ้นเด้อ เตยามันได้ พรุ่งนี้ พรุ่งนี้ แม่พิกุล โอ้ หายไปจัดเมินแล้วนี่ แม่พิกุล วงศ์แก้ว ปี้น้องบ้านหยังก่อ บ้านพม่า จื้อบ้าน ไหว้สาเจ้า เอาปฏิทินหื้อแม่สามอันเด้อ มาเอาเด้อ วันตี้ 25 เด้อ ไปจะได้บินไป หัวเซาะหยังมา ขับได้กะลูก หันมาวิทยาลัยสงฆ์ได้ลูก เดินไป จนบอกหื้อแม่คำมีไปฮับกะ ยังบ่ได้อู้กับแกกำเตียนนี่ แกจะไป ไป เดี๋ยวแก ไปกาตั้งถ้ำหลวงของ มจร น่ะ เจ้า หลวงปู่จะมาเตศน์ตี้ 25 ก็หลวดไปเอานี่ฮะ หลวดไปเอา เจ้า เจ้า ไปที่ เจ้า สาธุนะ ไหว้สาเจ้า บุญรักษาปี้น้องบ้านไหนก่อ บ้านแม่ญิงเจ้า บ้านพม่าอีหลัวไป อ้าว ศรัทธาญาติโยม อ้าว 0808844173 0808844173 เออ เอ้า ศรัทธาญาติโยม วันนี้สงสัยจะได้เดี่ยวไมโครโฟนละ ท่านอาจารย์สะดวกไหมครับ สะดวกไหม ไหมครับ คืนนี้ ศรัทธา หาตั๋วจ้วย หาตั๋วจ้วยหน่อย นะ คนเดียวก็อิดนะ ศรัทธา 3 ชั่วโมงนี่อิดอยู่ ถ้าได้พักสักชั่วโมงนะ ชั่วโมงสุดท้ายนี่โอเค 0808844173 เนอะ อู้เถิงแม่บัวกฤษโปแต่เจ๊า พร้อมกับป้ออาจ๋ารย์นะ มาเป๋นตั๋วแทนของหลวงป้อสมปานเจ้าอาวาส ซึ่งหลวงป้อก็อาพาธ บ่ไปไหนก็บ่สะดวก ตังคณะกรรมการหมู่บ้าน ทายกทายิกาตังหลาย คณะศรัทธา ได้หันว่าวัดวาอารามตี้รกร้างว่างเปล่าของวัดนะ มันบ่มีรั้วรอบขอบชิดบางส่วน ก็เลยจะสร้างก๋ำแปงนะ ศรัทธา จะสร้างก๋ำแปง เปิ้นก็เลยมาปึกษา เปิ้นจะเข้ารุกขมูลสิ้นปี๋นะ 25 เถิง 30 นะ เจริญปอนนี่แม่ เถิงวัน อัน เปิ้นออกอากาศแล้วกา ฮะ อะหยัง อากาศก็เนี่ย มีแต่เพลงเนี่ย โอ้ ตังใด ฝายหินกา เนี่ย ต้องเด้ง ต้องเด้ง ต้องเด้งเนี่ย โอ้ เหรอ บ่ฮู้นะ วันนี้อย่างใด ไปทำไมพีเพลงน้องแน่ง น้องแน่งอะ เนี่ย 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 ถามพระครูไป ถามพระครูไป อย่างใดนี่เนี่ยไป ก็ตะกี้ ตะกี้ก็ว่าบักมาหาเอาอะ เออ อย่างเป๋นเพลงนี่ นี่ เป๋นอย่างใดไปมานี่เนาะ เออ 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 เนี่ย สงสัยบางเตื้ออาจจะเป๋นสัญญาณมันมีปัญหาก็ได้เนาะ ตี้ปู๊นเน็ตก้าอย่างกั๋นนี่ บางเตื้อมันเป๋น เจ้าน่ะ โอ้ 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 สาธุเจ้า โอ้ ปี้น้องตางเจียงใหม่บ่ได้ฟัง ฟังยายพรว่าฟังกับเพลงน้องเน่ง น้องเน่งเนี่ย อ้าว ศรัทธา ฮับอีกหนึ่งสายนะ อีกหนึ่งสาย สายเดียวพอแล้ว จะได้พักเข้ารายการในช่วงชั่วโมงต่อไปนะ จะไปคลื่นสีขาว ปี๋นี้จะไปอย่างใด วันนี้จะไปอย่างใด คลื่นสีขาวนะ วันตี้ 25 เนาะ ศรัทธา วันตี้ 25 วันตี้ 25 นะ จะมีก๋านตั้งธรรมหลวง 25 26 นะ เดือนธันวานี้นะ จะมีก๋านตั้งธรรมหลวงตี้วิทยาลัยสงฆ์นครลำปาง เจริญปอนอี่แม่ นั่นก็วันเดียวกะ เขตวันเดียวกะ สองอี่แม่ สอง บ่าเดี่ยวนี้คือเต๋มๆ เลยนะ วันตี้ 25 ก็ตั้งแต่9 โมงไปเถิง4 โมงปู๊นนะ อันกั๋น 25 กับ 26 ล่ะ จ้ะ 25 26 มาลัยเก้า มาลัยป๋าย อานิสงส์ คาถาปัน ผูกหนึ่ง ผูกสอง ผูกสาม ผูกสี่ น่ะ เตสน์วัน ร้อยปัญญา ปฏิทินมาวันตี้ 26 ล่ะ 25 น่ะ หลวงปู่มาเตสน์ 25 25 น่ะ ไปตี้ 25 หมู่ น่ะ มา 25 มาเป๋นก๋ำลังใจ๋หลวงปู่ มาปฏิทินเด้อ เนาะ 25 เดือนนี้จ้ะ เดือนนี้กะ เดือนธันวา โอ้ย บอก ฮะ ยังบ่มกรา เออ หนาวหายไหม หมด มันถ้าจะจับเวลาก่อน เออ หนาวล่ำหนาวเหลียปี๋นี้ โอ้ ดีแล้ว หายดีแล้วเหรอ ยังแควนแล้วเหรอ เนี่ย มันคืนจะหนาว วันมัน เจ้าอะ เจ้า เออ อ่ะ บุญฮักษานะแม่นะ เดี๋ยวแม่จะไปวันใดแต่ง เออ ไปวันตี้ 25 เอาละ เวลาหมด หมดเวลา ขออนุญาตนำรายการจากลาศรัทธาปี้น้องไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง